Welcome to อีสานฟินแลนด์ มา มาปิ้งปลานำกันเด้อพี่น้อง มื้อนี้ได้ปลามันมัน มื้อนี้ and welcome อีสานฟินแลนด์ and subscribe meidän kanava. Oh. No niin. เอา อันนี้กะหลุด โอ้ มัน มื้อนี้มัน เอา ดังนี่มันพี่น้อง แต่เช้าอยู่ เมื่อวานนี่มันฝนตก มันเลยอันนี่เนาะ มันมัน โอ้ย ไอ้ปลา โอ้ ดี ดี ดีบ่ ดี ดีอยู่ ดี ดีอยู่ สันเอกอังกอร์ว่าดี ดีอยู่ เอาใส่ไว้ บ่ได้ใส่เหงื่อ คือเก่าล่ะจ้ะ บ่ได้ใส่เหงื่อ มาแม่ ไฟไหม้ไฟแล้ว Älä vedä paljon, kun โอ้ ไม่หยังล่ะ มาพี่น้อง โอ้ย โอ้ย โอ้ ปาด เอาละ มาสองกล่องอยู่ละ สองตัว สองกล่องพะนะ สองตัว สองตัว ฝรั่งเอิ้นปลาสองกล่อง บ่พูดไทยดีดี โอ้ ไก่ตัวละปอน เอา มันอะไร มา มา เฮ้เฮ้ สันฝรั่งได้ปลา มีกะปลานั่นคือปลานิล lahna Lahna. คือปลานิลบ้านเฮาเนาะ มี perch มี burbot มี whitefish ผัดก่อเตาข้างนอกเด้อจ้า มื้อนี้ก่อเตา เพราะว่าประหยัดไฟฟ้าเนาะจ้าเนาะ ก่อเตา มันก็สิลุกนี่ เดี๋ยวเฮาก็สิเผาปลานี่เนาะจ้า อันนี้ขี้นี่จ้า พี่พัดก็สิก่อไฟข้างนอกเนาะจ้า เตาข้างนอก เดี๋ยวเฮาก็สิเผาปลาหม่องนี้แล้วจ้า ปลาที่ว่าเฮาไปยามดางมาเมื่อเช้านี้ ตาละแฮมมัดกัน อันนี้ก็สิเป็นปิ้งปลาเด้อเนี่ยพี่น้อง ปิ้งปลา ปิ้งปลาอีสานบ้านเฮาคักๆ เลย ใส่เกียร์เนาะ นี่ดีจ้ะ ปิ้งปลา ได้ปลามื้อเช้านี่แหละจ้ะ ปิ้งปลาเด้อ คิดอยากกินแล้วจ้ะ โอ้ ปิ้งปลาคืออีสานบ้านเฮาเนาะ แซ่บๆ ใส่เกลือเผา ดีๆ จ้ะ จ้ะเนาะ โอ้ย ตำบักหุ่งขึ้นบัดนี้ นึ่งข้าวเหนียวมื้อนี้ มื้อนี้แซ่บๆ ละมื้อนี้ ปลา ปิ้งปลา คนไทยกินปิ้งปลา ฝรั่งกินปิ้งเนื้อ อย่าบาร์บีคิว อย่าบาร์บีคิว